สบายดีกันยามเช้าเด้อพ่อแม่พี่น้อง มื้อนี้สองแม่ลูกก็พากันตื่นแต่เช้า ตื่นมาแล้วเอาอาหารอันเช้าให้ลูกชายกินแล้วก็พากันเก็บบงเก็บบ้าน มื้อนี้ลูกชายก็เป็นลูกมือได้ เป็นคนช่วย มื้อนี้ช่วยได้หลายอย่างเลย มื้อนี้ก็ แล้วก็มื้อนี้ก็หาลูกชายแบบว่ายกอันที่เปลี่ยนผ้าอ้อมนี่นะ ดีแต่ว่ามันบ่หนัก เบาๆ หนึ่งว่าซั่นซะเนาะ แต่ว่าก็เอาไว้หั่นประมาณ 5 ปีแล้วพี่น้อง ตั้งแต่มื้อแบบว่าลูกชายเกิดจนว่ากระทั่งตอนนี้ หลังจากนั้นข้อยก็สิมาหาวิธีแบบว่าเฮ็ดแบบใดพี่น้อง ข้อยเอาเปิดขึ้น ลูกชายก็เอามือไปใส่ มันก็เลยหนีบหรือว่าทับมือลูกชายพี่น้อง ไห้แท้ไห้ว่า ข้อยก็บอกว่าแม่ขอโทษ แม่บ่เห็น ลูกชายก็ฮ้องบอกว่าเจ็บ เจ็บ แต่ว่ามันก็แบบว่ามันบ่ได้เน่าบ่ได้ช้ำเนาะ เพราะว่าหยัง เวลาข้อยเปิดแล้วข้อยเอางับลงหั้นนะ ก็พอดีแบบว่าช่วงเวลาที่แบบว่ามือลูกชายหั้นนะ เอามือไปใส่ ข้อยก็เลยบอกว่าบ่เป็นหยังดอกลูก มันบ่ทันแบบว่ามันบ่ได้เจ็บหลายหั้นนะ แต่ว่าเบิ่งหน้าตาพี่น้อง หน้าตาเป็นตาอีตนเอาแท้ว่า หลังจากนั้นเนาะ หลังจากเซาไห้แล้วก็มาเบิ่งแม่ แม่ตอบว่าแม่สิเฮ็ดแบบใดหั้นนะพี่น้อง ข้อยก็บ่เคยประกอบจักเทื่อ ตั้งแต่มื้อซื้อมา ผัวเป็นคนประกอบ แล้วก็ผัวเป็นคนที่แบบว่าย้ายเข้าย้ายออก เพราะว่าอันเวลาที่แบบว่าจะเอาลูกไปอาบน้ำหั้นน่ะเนาะ ก็จะถอดแบบว่าอันที่เปลี่ยนผ้าอ้อมหั้นออก แล้วก็จะเอาอันกะละมังหรือว่าชามหั้นนะ เอามาใส่ ถามว่าใส่บ่ ก็ใส่แค่ 2 เดือนพี่น้อง เพราะว่ามันสูงเนาะ มันสูงสำหรับข้อยหั้นนะ ข้อยก็เลยแบบว่า เวลาข้อยยกอันลูกข้อยไปเปลี่ยนผ้าอ้อมหั้นนะ หรือว่าเวลาแบบว่าอัน อิหยังเกาะ เวลาแบบว่าเอาลูกไปอาบน้ำหั้นนะพี่น้อง มันค่อนข้างจะเจ็บแขน แต่ถามว่ามีที่ปรับระดับบ่ ก็มีเนาะ แต่ว่าก็คือว่าหั้นแหละ มันบ่สะดวกสบาย ก็เลยใช้กันแบบว่าแค่ 2 เดือน แล้วก็เอาไปไว้วางคงวางของ เอาไว้แบบว่าวางแพมพอกแพมเพิร์สจั่งซี้นะพี่น้อง ก็เลยบ่ได้ใช้มาจนฮอดมื้อนี้ว่าซั่นซะ แล้วบัดนี้เนาะ ก็สิพากันไปบ้านสวน ก็รู้สึกว่ามันเกะกะหั้นนะพี่น้อง มันเกะกะ แล้วก็ยุ่งยงยุ่งยาก ข้อยก็เลยแบบว่าสิเอาออกมาพับไว้ แล้วก็หลังจากที่แบบว่าอีก 2-3 มื้อเนาะ ก็สิพากันไปบ้านสวนจั่งซี้นะ ก็สิพากันขนไปไว้บ้านสวน เพราะว่าบ้านสวนมันมีห้องเก็บของหลาย แล้วก็มีห้องเก็บของค่อนข้างจะใหญ่เนาะ ก็เลยสิแบบว่าสิพากันเอาไปบ้านสวนว่าซั่นซะ มื้อนี้ลูกชายสุดหล่อก็ช่วยได้หลายอย่างเด้ ช่วยแม่เก็บบ้านเก็บช่อง พับผงพับผ้า แล้วอีกอย่างเนาะ ก็ช่วยแม่เอาจงเอาจานออกจากอันตู้ล้างจาน มื้อนี้ก็ช่วยได้หลายอย่างเลย แล้วก็มื้อนี้แม่ก็บ่มีหยังปลอบใจเนาะ แม่ก็มีแบบว่ามีกะแล่ม หรือว่ามีไอศกรีมว่าซั่นซะ หลังจากหอมกันแล้วเรียบร้อยเนาะ หลังจากปลอบใจกันเซาฮงเซาไห้แล้วเรียบร้อยแล้ว หลังจากปลอบใจกันแล้ว แล้วก็พากันลุกเด้ ลูกชายบอกว่า ลุก ลุกแม่เอ้ย เอาไปเก็บให้มันแล้ว เพราะว่าเฮาจะได้เก็บบงเก็บบ้านต่อ อาจจะมีเสียงแบบหายใจฮืดๆ จักหน่อยเด้อพี่น้อง เพราะว่าหยัง ลูกชายมานอนอยู่ข้างๆ เวลาพากย์เสียง อันนี้แหละเนาะ เพิ่นว่านะ บ้านใดมีลูกสาวลูกชาย หรือว่ามีเด็กน้อยก็ค่อนข้างจะครึกครื้นใด แล้วก็ลูกชายนี่ก็ค่อนข้างจะแบบว่าช่วยแม่ได้หลายอย่างเลย ทั้งที่แม่บอกว่าไปเล่นของเล่นก็บ่ยอมไป อยากช่วยแม่